హాయ్ ఫ్రెండ్స్, నేను శిరీషాని. వెల్కమ్ బ్యాక్ టు సిరీస్ మెడి కిచెన్. ఈరోజు స్పెషల్ వచ్చేసి మజ్జిగ పులుసు ఎలా తయారు చేయాలో చూపించబోతున్నానండి. మజ్జిగ పులుసులో చాలా రకాలు ఉంటాయి. మా అమ్మ చెప్పిన స్టైల్లో నేను చూపిస్తున్నాను. ఈ మజ్జిగ పులుసు చాలా కమ్మగా చాలా బాగుంటుందండి. ఇప్పుడు ఈ మజ్జిగ పులుసుని ఎలా తయారు చేయాలో ఆ ప్రాసెస్ ఏంటో చూసేద్దాం. ముందుగా ఒక మిక్సీ జార్లో 1/2 టీ స్పూన్ బియ్యం వేసుకోండి, 1 టీ స్పూన్ కందిపప్పు, అలాగే 1 టీ స్పూన్ పెసరపప్పు వేసుకోవాలి, 1 టీ స్పూన్ ధనియాలు, దాంతోపాటు 1 టీ స్పూన్ పచ్చిశనగపప్పు వేసుకోండి, 3 పచ్చిమిరపకాయలని ఇలా తుంచి వేసుకోవాలి. ఫస్ట్ వాటర్ వేయకుండా బరగ్గా మిక్సీ చేసి దానిలో అవసరమైనంత వాటర్ వేసి బ్లెండ్ చేసుకోండి. మరీ ఫైన్ పేస్ట్ లాగా రాదండి, కొంచెం బరగ్గానే ఉంటుంది. ఇలా పేస్ట్ లాగా చేసుకొని పక్కన పెట్టుకోండి. ఒక మిక్సింగ్ బౌల్లో 1 కప్పు పెరుగు అంటే 250 ml పెరుగుని తీసుకొని ఇలా కవ్వంతో కానీ విస్కర్తో కానీ ఫోర్క్తో కానీ చిలుక్కొని స్మూత్గా చేసుకోండి. దానిలో 250 ml వాటర్ పోసి బాగా కలుపుకోవాలి. అంటే 1 కప్పు వాటర్ పోసుకొని బాగా రెండు మిక్స్ అయ్యేటట్టు కలుపుకోండి. ఇలా బాగా కలిపిన తర్వాత మనం మిక్సీ చేసి పెట్టుకున్న బియ్యం, కందిపప్పు, ధనియాల పేస్ట్ ఉంది కదా, అది వేసుకోండి. ఆ మిక్సీ జార్లోనే 1/2 కప్పు నీళ్లు పోసి ఆ మిగిలిన పేస్ట్ని కూడా వేసేసుకోండి. 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ ఉప్పు వేసి అంతా బాగా కలిపి క్లోజ్ చేసి పక్కన పెట్టుకోండి. ఒక ప్యాన్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసి వేడి చేసుకోవాలి. ఆయిల్ వేడిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని దానిలో 1 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర, 1 టీ స్పూన్ మినపప్పు వేసి ఒకసారి మిక్స్ చేసుకోండి. తర్వాత దానిలో 3 ఎండుమిరపకాయలు వేసుకోవాలి, 2 రెమ్మల కరివేపాకు వేసి 30 సెకండ్ల పాటు వేయించుకోండి. ఇప్పుడు 7-8 లేత బెండకాయల్ని కడిగి తుడిచి ఆరబెట్టి ఇలా కొంచెం పొడుగ్గా కట్ చేసి తీసుకున్నానండి. అవి వేసుకొని మీడియం ఫ్లేమ్లో కలుపుతూ వేయించుకోండి. ఇలా వేయించకుండా బెండకాయలని ప్రెషర్ కుక్కర్లో ఒక విజిల్ వచ్చేంత వరకు ఉడికించి అవి కూడా వేసుకోవచ్చండి. తగినంత ఉప్పు అంటే 1/2 టీ స్పూన్ ఉప్పు వేసి వేయించుకుంటే బెండకాయలు చప్పగా లేకుండా ఉంటాయి. అంతా బాగా మిక్స్ చేసి క్లోజ్ చేసి లో ఫ్లేమ్కి మీడియం ఫ్లేమ్కి మధ్యలో పెట్టి మధ్యలో కలుపుతూ 2-3 నిమిషాల పాటు బెండకాయలు మెత్తగా అయ్యేంత వరకు వేయించుకోండి. ఇప్పుడు ఓపెన్ చేసి ఒకసారి మిక్స్ చేసి లో ఫ్లేమ్లో పెట్టుకోవాలి. మనం కలిపి పెట్టుకున్న మజ్జిగ మిక్సర్ ఉంది కదా, అది ఒకసారి కలిపి వేసుకుందామండి. మిక్సీ చేసుకున్న పేస్ట్ అడుగు వెళ్ళిపోయి ఉంటుంది, అందుకని ఇలా కలిపి తర్వాత నెమ్మదిగా వేసుకోవాలి. వెంటనే అంతా బాగా మిక్స్ చేసుకోండి. మజ్జిగ పులుసు, మజ్జిగ చారు వేరే అండి. చాలామంది ఒకటే అని అనుకుంటుంటారు. మజ్జిగ పులుసు ఉడికించాలన్నమాట, మజ్జిగ చారుని ఉడికించక్కర్లేదు, వేరే ప్రాసెస్ ఉంది. మజ్జిగ చారుని ఎలా తయారు చేయాలో ఇంకొకసారి చూపిస్తానండి. సారీ ఫ్రెండ్స్, కరెంట్ పోయిందండి, అందుకని మజ్జిగ పులుసు వేరే కలర్లో కనిపిస్తుంది. ఇలా అంతా కలిపి అది బబుల్స్ రావడం స్టార్ట్ కాగానే క్లోజ్ చేసి 2-3 నిమిషాలు ఉడికించుకోండి. మధ్యలో 1-2 సార్లు కలుపుతూ ఉండాలండి, అడుగంటకుండా ఉంటుంది. 2-3 నిమిషాలు ఉడికితే చాలండి, మజ్జిగ పులుసు చిక్కగా అయిపోతుంది అన్నమాట. ఓపెన్ చేసి ఒకసారి మిక్స్ చేసుకొని 1 టేబుల్ స్పూన్ సన్నగా తరిగి పెట్టుకుని కొత్తిమీరని వేసి ఒకసారి కలపండి. ఒకసారి మిక్స్ చేసి గ్యాస్ ఆఫ్ చేసుకుంటే మనకి ఎంతో రుచిగా ఉండే మజ్జిగ పులుసు రెడీ అయిపోతుంది. సర్వింగ్ బౌల్లో తీసి పెట్టుకోండి. ఈ రెసిపీని మీరు తప్పకుండా ట్రై చేసి ఎలా వచ్చిందో మీ ఫీడ్బ్యాక్ని కామెంట్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. మరిన్ని కొత్త రెసిపీస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.